ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އާދެ، މިރޭގެ ވާހަކަ ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. އާދެ، މިރޭ ޕްރޮގްރާމާއިގެން ކުރިއަށް ދިޔުމަށް ފުރަތަމަ ދަންނަވަން. އާދެ، މިރޭ ޕްރޮގްރާމް އަޅުގަނޑު ފައްޓަން މިހާ ގަސްތުކޮށްފަ މިއޮތީ، ކުރީރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑު ވާހަކަ ދައްކާފަ އޮންނާނެ މި ފިރުޢައުނުގެ ގާތްތިމާގެ މީހުންގެ ތެރެއިން މި މީހަކު އޭނަ އީމާންވި ވާހަކަ، އޭނަ މިކަނީ ޙަޒްޤީލް. އަދި މީނަ ފިރުޢައުނަށް ރަސޫލު ބޭކަލުން ދޫކުރުމާ، އަދި މިކަންތައްތަކާ ބެހޭގޮތުން ހުރި ވަރަށް ގިނަ ދަލީލުތަކާ ހެކިތަކާ އެއްޗެހިތައް ބަޔާންކޮށްދެއްވި. އަދި ތާރީޚީ ޞަފްޙާތަކެއް ފިރުޢައުނުގެ ކުރިމަތީގައި އޭނަ ހާމަކޮށްދިން. އަދި މިގޮތުން އޭނަ މި ނޫޙުގެފާނު ޤައުމުގެ މީހުންނާ، ޘަމޫދު ބާގާ މީހުންނާ، އަދި ޞާލިޙުގެފާނު ޤައުމުގެ މީހުންނާ، މިފަދަ މީސްމީހުންނަށް ކަންތައްތައް ވެގެންދިޔަ ގޮތް ބަޔާންކޮށްދިން. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮނުވި ރަސޫލުންނަށް އީމާން ނުވުމުގެ ސަބަބުން އެ ޤައުމުތަކުގެ މީހުންނާ ކަންތައްތައް ވެގެންދިޔަ ގޮތް. މިގޮތުން އޭނަ ނޫޙުގެފާނު ޤައުމުގެ މީހުންނާ މެދު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައްތައް ގެންދެވި ގޮތް ނުވަތަ މީހުންނާ މެދު ކަންތައްތައް ވެގެންދިޔަ ގޮތް ބަޔާންކޮށްދެއްވި. މިކަމާ ބެހޭގޮތުން އޭނަ ބަޔާންކޮށްދެއްވާފަ މިއޮތީ ނޫޙު ސޫރަތުގެ 25 ވަނަ އާޔަތް ދަލީލެއްކަމުގަ ގެންނަވާފަ، "أغرقوا فأدخلوا نارا فلم يجدوا لهم من دون الله أنصارا." މާނަޔަކީ، އެ މީހުން ޣަރަޤު ކުރައްވާ އަދި އަލިފާނަށް ލެއްވިއޭ، އެ މީހުންނަށް މާތް ﷲ ފިޔަވާ ނަޞްރު ދޭނޭ އެއްވެސް ފަރާތެއް ނުވިއޭ. ހަމަ އެއެއްކޮށް، ސަމޫދު ބާގާ މީހުން ހަލާކުވެ ދިޔަ ގޮތުގެ ވާހަކަ އޭނަ ބަޔާންކޮށްދެއްވި. ވަރުގަދަ ވައިރޯޅިއެއްގެ ސަބަބުން އެ މީހުން ހަލާކުވެގެން ދިޔަ ކަމާ، އަދި އެ މީހުންނަށް ޖެހުނު މުޞީބާތުގެ ވާހަކަތައް. އަދި ހަމަ އެއާއެކު އޭނަ ބަޔާންކޮށްދެއްވި މި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބާރުފުޅުގެ ކުރިމަތީގަ އެއްވެސް ޙަޟާރަތަކަށް، އެއްވެސް މީހަކަށް މި އެއްވެސް ބާރެއް ލިބިފަ ނުވާ ކަމާ، އެ މީހުންގެ މިސާލަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މެއްސެއްގެ ނުވަތަ މި މަދިރިއެއްގެ ފިޔާގެ ބާރު ކަމާ، އަދި އެކަލާނގެ ޤިޔާމަތްދުވަހުގަ ވަޙީ ކުރައްވާނެޔޭ އެންމެ މަތިވެރި ފަރާތަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، އެހިނދުގަ އެކަލާނގެ އަމިއްލަފުޅަށް އެ ސުވާލުގެ ޖަވާބު ދެއްވާނެ، الواحد القهار. އާދެ، އެދުވަހަކީ އެއްވެސް ނަފްސަކަށް އެމީހަކު ކުރި ކަމެއްގެ ފައިދާ ނުކުރާ ދުވަސް. މިދެންނެވި މާނަޔަކީ ހެޔޮކަމެއް ފިޔަވާ އެހެން އެއްވެސް ކަމެއްގެ ފައިދާ ނުކުރާ ދުވަސް. އަދި ހަމަ އެއާއެއްކޮށް އޭނަ ބަޔާންކޮށްދެއްވި މޫސާގެފާނުގެ ނަސަބުގެ މަތިވެރިކަމާ، އަދި އެކަލޭގެފާނަކީ މާތް ނަސްލަކުން ވަޑައިގަންނެވި ނަބީ ބޭކަލެއް ކަމާ، އަދި ޔޫސުފްގެފާނުގެ ވާހަކަ އެމީހުންނަށް ބަޔާންކޮށްދެއްވި، ޔޫސުފްގެފާނާ މެދު އެމީހުން ކަންތައްތައް ކުރި ގޮތާ، އަދި އެކަލޭގެފާނު ގެންނެވި ޝަރީޢަތުގެ ވާހަކަ، އެ ކަންތައްތަކުގަ ހިމެނޭ ކަންތައްތައް، އަދި އެމީހުންނަށް މާ ދުރުގަ ނޫން ކަމަށް އެ ކަންތައްތައް އޮތީ. އެހެންނަމަވެސް އެމީހުން މި އެކަލޭގެފާނު އެ ގެންނެވި ކަންތައްތަކާ މެދު ނުވަތަ މި ޝަރީޢަތާ މެދު ހިތުގަ ޝައްކުކަމެއް އުފެއްދި ކަމާ، އެހެންކަމުން ސަބަބުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށްޓަކާ އިތުރު ރަސޫލަކު ފޮނުއްވިކަން ބަޔާންކޮށްދެއްވާ އޭނަ މިކަންތައްތައް ބަޔާންކޮށްދެއްވި. އަދި ފިރުޢައުނުގެ ސިޔާސަތާ، އޭނަގެ ސިޔާސަތު ތަމަވުމުގެ ސަބަބުން އެއްވެސް ކަހަލަ ފައިދާއެއް ނުކުރާނެ ކަމާ، ހުރިހާ ފައިދާއެއް އޮތީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވެގެންކަން ވަރަށް ސާބިތުކަމާއެކު ކުރިން އަޅުގަނޑުމެން އިޝާރާތް ކުރި ފިރުޢައުނުގެ އާލުންގެ ތެރޭގަ ހިމެނޭ ޙަޒްޤީލް ބަޔާންކޮށްދެއްވި. އައްޝައިޚް އިބްރާހިމް މުޙައްމަދު. އާދެ، ދެންމެ މޫސާ އަންވަރުގެ ވާހަކައިގަ މި މިޞްރުގެ ފިރުޢައުނުގެ ވާހަކަ އެ ހުރިގޮތް އަޅުގަނޑުމެންނަށް ހަމަޔަށް އެ ބަޔާންވެގެން އައީ. ހަގީގަތުގަ މިހާ ހިސާބަށް ދިޔައިރު، މޫސާ ޢަލައިހިއްސަލާމަށް ނުވަތަ އެކަލޭގެފާނުގެ އެ ރިސާލަތާގެ މަސައްކަތް ކުރައްވަމުން ގެންދެވި މޫސާ ޢަލައިހިއްސަލާމާ ހާރޫން ޢަލައިހިއްސަލާމް ދެބޭކަލުން ވެސް ވަރަށް ބޮޑަށް މިހާ ފާޅުވެ އެނގެން ދިޔައީ ފިރުޢައުނު އީމާން ނުވާނެކަމު. ހަމަ އެގޮތަށް މި ވާޟިޙުވެ ހަމަ ބަޔާންވެ އެނގެން ދިޔަ އަނެއްކަމަކީ، ފިރުޢައުނުގެ ފަރާތުން ބަނީ އިސްރާއީލުންނަށް ދެމުން ދިޔަ އަނިޔާތައް އެއީ ނުހުއްޓޭނެ ކަމެއްކަން. އަދި ހަމަ އެގޮތަށް މި މީހުންނަށް މަލާމާތްކޮށް ފުރައްސާރަ ކުރުމާ މީހުން ދެރަކުރުމަށްޓަކާ ފިރުޢައުނު ކުރަމުން ދިޔަ ކަންތައްތަކަކީ ވެސް އެއީ ނުހުއްޓޭނެ ކަމެއްކަން މި އެނގެން ދިޔައީ. އެހެންމަ ފިރުޢައުނު އޭނާގެ ބޮޑާކަމާ ކުފުރުވެރިކަމުގަ ހައްދު ފަހަނަޅާ ދިޔުން މީގަ އަޅުގަނޑުމެންނަށް އެންމެ ރީތިކޮށް މި ބުނެވެން އޮތް ބަހަކީ، އަދި ﷲގެ ނަބިއްޔާއަކީ ނަބިއްޔާ މެދުގަ އޭނަ މި ގޮވާލައްވާ ރިސާލަތަށް ޚިލާފުން ވެސް ހަމަ އެ މޭރުމުން އެގޮތުގަ އޮތް. މިގޮތުން ﷲގެ ކަލީމް މޫސާ ބުން ޢިމްރާން ޢަލައިހިއްސަލާމަށް ޚިލާފަށް ފިރުޢައުނު ފާޅުގަ ވާހަކަ ދައްކާ ހަދަން ފެށި. އަދި މޫސާގެފާނު ދެއްވި އިންޒާރުތަކުން ވެސް ފިރުޢައުނަކަށް ހަގީގަތުގަ ފައިދާއެއް ނުކުރި. ދެން އެހާ ހިސާބުން ﷲ ތަޢާލާ މޫސާގެފާނަށް އަމުރު ކުރެއްވީ ރޭގަނޑުގެ ވަގުތެއްގަ ބަނީ އިސްރާއީލުންނާގެން މިޞްރުން ނުކުންނެވުމަށް، އެބައިމީހުންނާގެން ފަލަސްޠީނަށް ވަޑައިގެންނެވުމަށް. އެހެންވީމަ ދެން މޫސާ ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނުގެ އަރިހުގައިވާ ބަނީ އިސްރާއީލުންނާގެން ފަލަސްޠީނަށް ވަޑައިގަތުމަށް މޫސާ ޢަލައިހިއްސަލާމް މި ނުކުންނަވަނީ. ދެން އޭރުގެ އެބައިމީހުންގެ އަދަދެއްކަމަށް މި 600,000 ކަމަށް އަޅުގަނޑުމެން ކުރިން ވެސް ވާނީ އިޝާރަތްކޮށްފަ. އެކަލޭގެފާނު ވަޑައިގެންނެވީ ރަތްކަނޑުގެ މި ކައިރީ މަގުން ކަމަށް ވަނީ. އަދި ސުވޭސް މި ގަލްފް، ސުވޭސް ގަލްފް ނުވަތަ މި ސުވޭސް ކަނޑުއޮޅި ވެސް ކީދާނެ މި ހިސާބު ކައިރިން. ދެން މިބައިމީހުން ދަތުރުކުރުމުގަ ވަރަށް ހަލުވިކޮށް ހީވާކަމާއެކީގަ އަވަސް އަވަހަށް ދަތުރުކޮށް އުޅުނު ކަމަށް ވަނީ. އެއީ ފިރުޢައުނަށް އެނގެން ފަހަތުން އަތުވެދާނެތީވެ އަވަހަށް މި ދަތުރު ކުރަނީ. ދެން އެރޭގެ ފަތިހު ނުވަތަ އަނެއްދުވަހު ހެނދުނުގަ ފިރުޢައުނަށް މި ހޭވެރިކަން ނުވަތަ މިކަން ރަނގަޅަށް ވިސްނިގެން ބެލިއިރުގަ މޫސާ ޢަލައިހިއްސަލާމާ ބަނީ އިސްރާއީލުންގެ އެކަކުވެސް އޭރުގަ މިޞްރުގަ ނެތްކަން ޔަގީންވެގެން ދިޔަ. އެހެންވީމަ ދެން މި މިޞްރު އެމީހުން ދޫކޮށްލީމަ ފިރުޢައުނު އަމުރު ކުރަނީ ބޮޑު ލަޝްކަރެއް ތައްޔާރު ކުރުމަށް. މި ލަޝްކަރުގަ އަސްވާރުންގެ އަދަދު 100,000 ކަމަށް މި ބުނޭ ހަމައެކަނި މި ފިރުޢައުނުގެ މި ޚާއްޞަ އަސްވާރުން ގޮތުގަ ތިބި މީހުން. އަދި މުޅި ލަޝްކަރު އެކު ޖުމްލަ އަދަދު 1,600,000 ކަމަށް. ދެން މި އަދަދުތަކަކީ އަޅުގަނޑުމެން އޭގަ ހިފާ އެއާ މެދުގަ މާ ބޮޑަށް ވާހަކަ ދެއްކުން އެހާ މުހިއްމު އެއްޗެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ދެން މި ވާހަކަތައް މި އައްނުބުއްވަތު ވަލްއަންބިޔާގަ މުޙައްމަދު ޢަލީ އައްޞާބޫނީ ގެންނަވާފަ ވަނީ އަލްއިމާމް އިބްނު ކަޘީރުގެ އަލްބިދާޔާ ވައްނިހާޔާ މި ރައްދު ދެއްވާފަ މި ފޮތުގަ މި ވާހަކަތައް މިގޮތުގަ ހުރިކަމަށް ރިވާ ކުރަމުން. އެހެންވީމަ، މި ވާހަކަތަކުން އަޅުގަނޑުމެންނަށް މި އެނގުނީ ހަމަ މި ފިރުޢައުނު މޫސާ ޢަލައިހިއްސަލާމްގެ ފަހަތުން ނުވަތަ މޫސާ ޢަލައިހިއްސަލާމްގެ ފަހަތްޕުޅުން ފިރުޢައުނު ބޭނުންވި ދަތުރުކޮށް އެމީހުން އަތުލައިގަންނަ. އެހެންމަ، ދެވަނަ ދުވަހުގަ މޫސާ ޢަލައިހިއްސަލާމްގެ ލަޝްކަރު މި ފެންނަ ހިސާބަށް ފިރުޢައުނުގެ ލަޝްކަރަށް ދެވިގެން ދިޔަ. އެއީ ގާތްގަނޑަކަށް މި ހެނދުނުގެ ވަގުތުގަ. އެހެންކަމުން ބަނީ އިސްރާއީލުން މި ދެކެމުން ދިޔައީ މި ހިސާބުން ދެން އެމީހުންނަށް ހަލާކު ކުރިމަތިވީ ކަމަށް. އޭރު އެމީހުންގެ ކުރިމަތީގަ އޮތީ މާސިންގާ ކަނޑު، ފަހަތުގަ މިތިބި ޢަދުއްވުން. އެހެންކަމުން އެބައިމީހުންގެ ހީކުރުމުގަ އޮތީ އެބައިމީހުންނާ މަރާ ދެމެދުގަ ދެން ވަރަށް ކުޑަ ވަގުތުކޮޅެކޭ އޮތީ. ދެން ވާނީ ކޮންމެ ގޮތެއްގަ ވިޔަސް ހަމަ ހަލާކެއް. އެއީ އެހެންޏާ ކަނޑުވެ މަރުވެގެން ދިޔުމެއް، އެހެންޏާ ފިރުޢައުނުގެ އަތްދަށުގަ ވެ ހަލާކުވެ ނެތިގެން ދިޔުމެއް. އެހެން އެހިސާބުން މި އާއްމު އިންސާނުންގެ އުސޫލު ހަގީގަތުގަ މިތާ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ސިފަވެގެން ދޭ މި މީހުންގެ އަމަލުތައް ހުރި ގޮތުން. މިކަހަލަ ވަގުތެއް އަތުވެއްޖެ މީހުންގެ ހަޅޭފަޅޭލުމާ، ރުއިމާ، މި ޝަކުވާ ކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް ގިނަވެގެން ދާނެ ކަމަށް މި ފާހަގަ ކުރެވޭ. މި ހިސާބުން މިޞްރުގެ މީހުންގެ ތެރޭގަ ނުވަތަ ބަނީ އިސްރާއީލް މީހުންގެ ތެރޭގަ ހަޅޭފަޅޭލެވުން އިތުރުވެގެން ދިޔަ ކަމަށް އެމީހުން ބުނަމުން ދިޔަ، މި މޫސާ ޢަލައިހިއްސަލާމް އަރިހަށް ގޮސް ޝަކުވާތައް ކުރަމުން ދިޔަ، ފަހަތުން އަންނަ މީހުން ތިމަންމެން ދެން އަތުލައިގެންފާނޭ ބުނަމުން ދިޔަ. އަދި އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ޝުޢަރާގަ ވަޙީ ކުރައްވާފަ ވަނީ، فلما تراءى الجمعان قال أصحاب موسى إنا لمدركون. މީ ސޫރަތު ޝުޢަރާގެ 61 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ ފަހެ އެ ދެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ފެނުނު ހިނދު، މޫސާގެފާނުގެ އަޞްޙާބުން މި ބަނީ އިސްރާއީލުން ދެންނެވިއޭ، އެމީހުން އަހަރެމެން އަތުލައިގަންނާނޭ، އެހާ އެމީހުން މިހާރު ކައިރިވެއްޖެ. އެހެންވެ، މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި ރިވާޔަތުގަ މި އަންނަނީ ކުރިން ވެސް އަޅުގަނޑު އިޝާރަތް ކުރި ގޮތަށް އައްނުބުއްވަތު ވަލްއަންބިޔާގަ މުޙައްމަދު ޢަލީ އައްޞާބޫނީގެ މި ރިވާޔަތުގެ ތެރެއިން ލާފަ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ނަގުލުވަމުން އަންނަނީ. އާދެ، ޝައްކެއް ވެސް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ މޫސާ ޢަލައިހިއްސަލާމް މިޞްރު ނިކުމެވަޑައިގަންނަވާނީ ﷲގެ އަމުރުފުޅަށް. އެހެންވީމަ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރައްވާނެ. އަދި ހަމަ އެފަދައިން އެކަލޭގެފާނަށް އީމާންވި ލަޝްކަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން މޫސާ ޢަލައިހިއްސަލާމަށް އޮންނާނެ. ހަމަ އެގޮތުގަ މޫސާ ޢަލައިހިއްސަލާމް ދަތުރު ކުރައްވާނީވެސް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ ދިމާލަކަށްކަން ވެސް ހަމަ ޔަގީން. މޫސާ ނިޒާރު. އާދެ، މި ދެންމެ ތިޔަ ބޭފުޅުން އިޝާރަތް ކުރި ފަދައިން އަޅުގަނޑަށް ވެސް ބަލާލެވިފައިވާ އެކި އެކި މަޞާދިރުތަކަށް ބަލާއިރުގަ، މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިޞުރު ދޫކުރައްވާ، އާދެ، އެހެން ތަނަކަށް ހިޖުރަ ކުރެއްވުމަށް ނުވަތަ ނިކުމެވަޑައިގަތުމަށް އަމުރު ކުރައްވާފަ ވާކަން ފެނޭ. އާދެ، ކުރިންވެސް އަޅުގަނޑު މި އިޝާރާތް ކުރި ފަދައިން މޫސާގެފާނުގެ ވާހަކަޔަކީ ޤުރުއާނުގެ ވަރަށް ގިނަ ސޫރަތްތަކުގަ ތަފާތު އެކި އެކި ޢިބާރާތްތަކުން، އެކި އެކި ޞީޣާތަކުން ބަޔާން ކުރައްވާފައިވާ ވާހަކަޔަކަށް ވާތީވެ، އަޅުގަނޑުމެންނަށް އެކި ސޫރަތުގަ އެ ވާހަކަތައް އެކި އެކި ތަފާތު މަޢުލޫމާތުތަކާ އެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފައި. މިގޮތުން އަޅުގަނޑުމެންނަށް އެނގޭނެ، މޫސާ ޢަލައިހިއްސަލާމް ފިރުޢައުނުގެ މައްޗަށް އާދެ، ކުރި ހޯއްދެވީ އެއީ އެކަލޭގެފާނުގެ މުޢުޖިޒާތުން. އެއީ ކުރި ހޯއްދެވުމަށް އަޅުގަނޑު މި އިޝާރާތް ކުރި ނުކުތާއަކީ އަޅުގަނޑުމެންނަށް އެނގޭނެ އެކަލޭގެފާނު އެ ދަޢުވަތަށް، އެކަލޭގެފާނު ގެންނެވި ދަޢުވަތަށް ފިރުޢައުނުގެ އެ އިލާހުވަންތަކަން ގަބޫލުކޮށްގެން ތިބި ބަޔަކު ވަނީ އީމާންވެފަ ނުވަތަ އީމާންވެވަޑައިގެންފަ. އެހެންވީމަ، އެހިސާބުން އެކަލޭގެފާނުގެ ރިސާލަތު އެއްބަޔަކު ގަބޫލުކޮށްފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. ދެން އެހިސާބުން އަނެއްކާވެސް މި ކަންތައް ބަދަލުވެގެން މިދިޔައީ ފިރުޢައުނު އޭނަގެ މި އަނިޔާވެރިކަން އިތުރުކޮށް ބަނީ އިސްރާއީލުން ޚާއްޞަކޮށް އެކި އެކި މި އަނިޔާތައް ދެމުން ގޮސް، އެންމެފަހުން އެ މޫސާގެފާނަށް އީމާންވި މީހުންނަށް މި ތަފާތު އުނދަގޫތައް ކުރަމުން ގެންދިޔަތަ. އާދެ، މި ނުކުތާއިން އަޅުގަނޑުމެން ތަފްޞީލަށް ދާއިރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ސޫރަތު ޝުޢަރާގަ ވަރަށް ތަފްޞީލުކޮށް މި ވާހަކަތައް ބަޔާން ކޮށްދެއްވާފަ ވާތަން. އެ ސޫރަތުގެ 52 ވަނަ އާޔަތުން ފެށިގެން 68 ވަނަ އާޔަތަށް ހަމަޔަށް މި ވާހަކަތައް ވަރަށް ތަފްޞީލުކޮށް ﷲ ބަޔާން ކޮށްދެއްވާފަ އެބަވޭ. އެހެންނަމަވެސް އެ ތަފްޞީލަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން ހަމަ ހަނދާން ކޮށްލުން ރަނގަޅު ނުކުތާއެކޭ މި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮނުއްވާ ނަބީންނާ ރަސޫލުން އެބޭފުޅުންގެ ރިސާލަތު މީސްތަކުންނާ ހަމަޔަށް އިއްވެވުމަށް ފަހުގަ އެ ކުރިމަތިވަމުން އަންނަ މި އުނދަގޫތަކާ އެބޭފުޅުންގެ ރިސާލަތު ކުރިއަށް ގެންދެވުމުގަ މި އެޅިގެންދާ ހުރަސްތަކަކީ މީ ހަމަ އަޅުގަނޑުމެންނަށް ކޮންމެ ބޭފުޅެއްގެ ސީރަތުން ވެސް ފެންނަން އޮތް ކަމެއް. އެހެން މޫސާ ޢަލައިހިއްސަލާމަށް ވެސް ހަމަ މިކަންތައް މިގޮތަށް ތަކުރާރުވެގެން ނުވަތަ އެގޮތަށް ކުރިމަތި ވަޑައިގެންނެވެން އައި ތަން މި އަޅުގަނޑުމެން ފެނިފަ. އެހެންވީމަ، މީގެ އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ކަމަކީ، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮޅިދިގެން ތިބޭ މީހުން އެމީހުންގެ ވިސްނުން ބަދަލުކުރުމުގަ އަމަލުތައް ބަހައްޓާ ގޮތް. އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބަޔާން ކޮށްދެއްވާފައިވާ މި ކަންތައްތަކުން އެނގޭ ގޮތުގަ، އެކަލާނގެ ދީނަށްޓަކާ، އެކަލާނގެ ދީނުގެ މި ދިފާޢުގަ ދީން މަތިވެރިކުރުމަށް، ދީން ރައްކާތެރިކުރުމަށްޓަކާ، އެ ދީނަށް ތަބާވާ މީހުން، އެ ދީނަށް އީމާންވާ މީހުން ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ ގޮތް. އެއީ އަސްލު ރަސޫލުން މެދުވެރިކުރާ މިކަން އަޅުގަނޑުމެން މި އަންގަވަނީ. އެހެން މޫސާގެފާނުގެ ސީރަތުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކުރިން ވެސް ދެންނެވި ފަދަ އެހެން ރަސޫލު ނަބީންނަށް ވެސް އެ ކުރިމަތިވަޑައިގެންނެވި ގޮތަށް އެ އުނދަގޫތަކާ ކަންތައްތައް ކުރިމަތިވަޑައިގެން އެ ކަންތައްތައް އިންތިހާއަށް ދިޔުމާ އެކުގަ ދެން ﷲ މި ވަޙީ އިއްވަވަނީ އެބޭފުޅުންނަށް، ވާހަކަ ރަސޫލު ބޭކަލުންނަށް ނުވަތަ ނަބީންނަށް މި ވަޙީ ބާވާލައްވަނީ އީމާންވި ބަޔަކާ އެކުގަ ނިކުމެ ވަޑައިގަންނަވާށޭ، ރައްކާތެރިކަމުގެ މަންޒިލަކަށް ވަޑައިގަންނަވާށޭ. އެހެން މޫސާގެފާނުގެ ވާހަކައިން ވެސް އަޅުގަނޑު މިދަންނަވާ ނުކުތާ ފާހަގަވެގެން ދާކަން އަޅުގަނޑު ފުރަތަމަ ހަނދާންކޮށްލަދެން. އެހެން ސޫރަތު ޝުޢަރާގެ މި 52 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، وأوحينا إلى موسى أن أسر بعبادي إنكم متبعون. އަދި ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ވަޙީ ބާވާލެއްވީމޭ، ކަލޭގެފާނު، ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނާ އެކުގަ ރޭގަނޑުގެ ވަގުތެއްގަ މިޞްރުން ނިކުމެވަޑައި ދަތުރު ކުރެއްވުމަށް. ދެން އެއާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަޙީ ކުރައްވާފައިވަނީ، ތިޔަބައިމީހުންނަށް ފަހަތުން ބަޔަކު އެބަ ފާރަލަމުން އަންނަ ކަމަށް، އެހެން މިކަންކަމުގަ ރައްކާތެރިކަމެއް ވެސް ހޯދުމަށް. އެހެންވީމަ، މި ހިޖުރާގެ ކަންތައްތައް ހިނގާގެން ދާ ގޮތަށް ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ތަންތަނު މި ކަންކަމުގަ އެހެން އިތުރު މި ޢިބްރަތްތެރި ފިލާވަޅު ވެސް އެބަ ދަސްކޮށްދެއްވާ. އެއީ އަބަދުވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރުގަ ޙަޔާތުގަ ދިމާވާ ކަންތައްތައް ކުރަމުން ދާއިރުގަ މި ދުނިޔެވީ ގޮތުން ހިފަންޖެހޭ ސަބަބުތައް ހަމަ ހިފަންޖެހޭނެ. ރައްކާތެރިކަމުގެ ފިޔަވަޅު ވެސް އަޅަންޖެހޭނެ. މިހާރު ﷲގެ އަމުރުފުޅާ އެކުގަ އެބޭފުޅުން ވެސް އެ ހިޖުރައަށް ނިކުމެވަޑައިގަންނަވަނީ ﷲ އަންގަވާ ވަގުތެއްގަ. އެހެންނަމަވެސް، އެ ރައްކާތެރިކަމަށް ޓަކާ ވާހަކަ، އަޅުގަނޑު ދަންނަވަން ވާހަކަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަ، މި ހަމަ ކޮންމެ ގޮތެއްގަވެސް ތަބާވީ މުއުމިނުންނާ އެކުގަ ނަބީންނާ ރަސޫލުން ހިޖުރަ ކުރެއްވުމަށް ކަންތައްތައް ހަމަޖައްސަވާ ދެއްވުމަށް އެކަމަކު އެއްވެސް އުނދަގުލެއް ވެސް ނެތި. އެ އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލުކުރާނެ ހަގީގަތެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދުނިޔޭގަ މި ތިބި އިންސާނުންނަށް ޢިބްރަތެއް ގޮތުގަ އެކަންކަން އެގޮތަށް ހަމަޖެހިގެން އަންނައިރުގަ މީހުން ވެސް ހަމަ އެބަ އެނގޭ ވަކި ވަގުތެއްގަ އަދި އެކަމާ އެމީހުންނާ ދިމާކުރަން ތިބި ބަޔަކާ ރައްކާތެރިކަން ހޯދައިގެން އެކަން ކުރުމަށް އަޅުގަނޑުމެން އެބަ އަންގަވާ. ރަސޫލާގެ ސީރަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ އެކަލޭގެފާނުގެ ހިޖުރާގެ ކަންތައްތަކަށް އަމުރުވެގެން އައި ގޮތާ އެކަން ކުރައްވާފަ ވާ ގޮތަށް ބަލާއިރު ހަމަ މިކަންކަން މިގޮތަށް ގޮސްފަ. ދެން އެ ވާހަކަތައް އަޅުގަނޑުމެން ފަހުން ތިބޭފުޅުންނަށް ތަފްސީލުކޮށް ދަންނަވާނެ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އެއަށްފަހުގަ ފިރްޢައުނު އޭނަ ބޮޑު ލަޝްކަރެއް އެއްކުރައްވާ އަޅުގަނޑުމެން ދެންވެސް ޝޭޚް އިބްރާހިމް ދުވެށި އިޝާރާތް ކުރެއްވި ފަދައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތު ޝުޢަރާގަ އެކަން ބަޔާންކޮށްދެއްވާފަ ވާ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މި ފެންނަނީ ފިރްޢައުނު އޭނަގެ ލަޝްކަރު ތައްޔާރުކޮށް، އެމީހުންނަށް އެމީހުން ހޯދުމަށް، އެމީހުން އަތުލައިގަތުމަށް ފޮނުވާ މަންޒަރު. އެ ވާހަކަ ބަޔާން ކުރައްވަނީ 53 ވަނަ އާޔަތުގަ، فأرسل فرعون في المدائن حاشرين. މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި ފެނޭ. އާދެ، މި ތަފްސީލުތަކަށް އަޅުގަނޑުމެން މި ދާކަމަށް ވަންޏާ މި އާޔަތްތަކުގަ ހަމަ މި ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަތައް ބަޔާން ކުރައްވާފައި އެބައޮތް. ދެން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ތަނުގަ މި ތަފްސީލުތަކުގެ މައްޗަށް ބަލާލެވިދާނެ. މި ވާހަކަތައް މިގޮތަށް ހުރުމާއެކުގަ އަޅުގަނޑުމެން ޤުރުއާން ތަފްސީރުގެ އަލީގަ މި ވާހަކަތައް ކުރިއަށް ގެންދާނެ. އާދެ، އަޅުގަނޑު ދަންނަވާލި ސުވާލަކީ ހަގީގަތުގަ އެއީ މިހާރު އެ ބޭފުޅުން އަސްލުގަ ހިޖުރައަށް ނިކުމެވަޑައިގަންނަވަނީ، ހިޖުރައަށް ނިކުމެވަޑައިގަންނަވާއިރުގަ ނިކުމެވަޑައިގަންނަވަނީ ﷲ ގެ އަމުރުފުޅަށޭ. އެހެންވީމަ ރައްކާތެރިވާނެ މަގުތަކެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭފުޅުންނަށް ދައްކަވާނެ. އެހެންވީމަ އަޅުގަނޑު އިބްރާހީމްގެ ވާހަކަޔާ އެކުގަ މި ސުވާލު މި ހުށަހަޅާލީ. އަޅުގަނޑު ހީވަނީ އަދި އެ ސުވާލުގެ ޖަވާބު މުޅިން އަޅުގަނޑުމެންނަށް އެހުންތެރިންނަށް ހަމަޔަކަށް ނުގެނެވޭހެން. އެއީ ދެން ކުރިއަށް ކިހިނެއްތޯ އެ ކަންތައްތައް ވެގެން ދިޔައީ. އެ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ، އަޅުގަނޑު ހީވަނީ މި ވާހަކަތަކަށް ފަހުގަ އެންމެ މުހިއްމު ވެގެން ދާނީ. އެހެންވީމަ އެއާ ބެހޭ ގޮތުން މި މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުމެން އެ ހާދިސާ ބަލާލާއިރު، މި އަޒީޒް ވިދާޅުވިހެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާޔަށް އެއޮތީ ކަނޑު މަގެއް ގޮތުގަ ދައްކަވާފަ. އޭގެން އެ ނަބިއްޔާ އެނގިވަޑައިގަންނަވާ އެކަލާނގެ އެކަލޭފާނު ގެއްލުން ނުކުރައްވާނެ ކަން. އެ މަގު އެކަލޭފާނު ނުކުމެވަޑައިގަންނަވާނެ ކޮންމެވެސް މަގެއް ދައްކަވާނެ ކަން. އެހެންކަމުން އެކަލޭފާނު، އެކަލޭފާނުގެ ގައުމުގެ މީހުންނަށް އެންގެވީ އެކަލޭފާނުގެ ފަހަތުން އައުމަށް. ދެން އެމީހުން ތެރޭގަ ހިމެނޭ ބައެއް މީހުން ސުވާލުކުރި އެކަލޭފާނާ، ކަލޭފާނު ކޮންތާކަށްތޯ ތި ވަޑައިގަންނަވަނީ، ކުރިމަތީގަ މިއޮތީ ކަނޑޭ. އޭގެ ތެރޭގަ މި ޔޫޝަޢު ބިން ނޫން ވެސް ހިމެނިވަޑައިގަންނަވާ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. އަދި ހަމަ އެގޮތުން އޭގެ ތެރޭގަ މި ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ޙަޒްޤީލު ވެސް ހިމެނިވަޑައިގަންނަވާ. އެބޭކަލުން ސުވާލު ކުރެއްވި، ސުވާލު ކުރެއްވީމަ މޫސާފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭފާނު ވަޑައިގަންނަވަނީ ކުރިޔަށޭ. އަދި އެކަމަށް އިޝާރާތް ކުރާ އަޅުގަނޑު ކީރިތި ޤުރުއާނަށް ބަލާލާއިރު އެކަލޭފާނު ވިދާޅުވަނީ، ތިމަންގެ ވެރި ރަސްކަލާނގެ އެއްގޮތަކަސް ތިމަން ކަލޭފާނު ގެއްލެނީ ނުކުރައްވާނެ. ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ ތިމަންނަށް ތެދުމަގު ދައްކަވާނެ. މާނަޔަކީ ކަނޑުން އެކަލޭފާނު އެ ފިރުޢައުނުގެ ކުރިމަތިން ހުރަސްކުރައްވާ ދާނެ ގޮތެއް އެކަލާނގެ ދައްކަވާނެ. އަދި މިކަމަށް އިޝާރާތް ކުރާ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަތީ، މޫސާފާނު ވިދާޅުވަނީ އެކަލޭފާނުގެ ގައުމުގެ މީހުންނަށް، އެކަލޭފާނުގެ ގައުމުގެ މީހުން އެކަލޭފާނު ވިދާޅުވީ، قال أصحاب موسى إنا لمدركون. މި އައްޝުޢަރާ ސޫރަތުގެ 61. ދެން އެކަލޭފާނު އޭގެ ޖަވާބުގަ ވިދާޅުވަނީ، كلا إن معي ربي سيهدين. މީ 62 ވަނަ އާޔަތް. އަދި މޫސާގެފާނު ގައުމު މީހުން އެކަލޭފާނަށް ދަންނަވަނީ، އޭ މޫސާގެފާނޭ، ހަމަ ކަށަވަރުން ފިރުޢައުނު ތިމަންނަމެން އަތުލައިގެންފިޔޭ. އެހިނދުގަ މޫސާގެފާނު ވިދާޅުވީ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، ތިމަން ކަލޭފާނު ރަސްކަލާނގެ ތިމަން ކަލޭފާނަށް ތެދުމަގު ދައްކަވާނެ. ދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް އަމުރު ކުރައްވަނީ، އެކަލޭފާނުގެ އަސާކޮޅުން އެ ކަނޑުގަ ޖެއްސެވުމަށް. އެހިނދުގަ އެ ކަނޑު ބަނީ އިސްރާއީލް ބާގާ 12 ދަރިކޮޅަށް 12 މަގު ހެދިގެން ދިޔަ ކަމަށް އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައިރޯޅިޔާ އިރުގެ އަލިކަން ފޮނުއްވާ އެ އަލިވެގެން ދިޔަ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ. މިކަމާ ބެހޭގޮތުން މި އިބްނު ޢައްބާސާ ސުވާލު ކުރެވުނު މާތް ކަލޭފާނު މި ސުވާލު ކުރައްވާ މިއޮތީ މި ވާހަކައަކީ قصص الأنبياء المسمى بعرائس المجلس ގަ ބަޔާން ކުރައްވާފަ ވާހަކައެއް. އޭގަ މިއޮތީ މި މުޢާޛުގެފާނު އެކަލޭފާނާ ސުވާލު ކުރައްވަނީ މި އެންމެ ފަހަރަކު އެތަނަކަށް އިރުގެ އަލިކަން ލިބުނީ ކޮންތަނަކަށްހޭ؟ އެހިނދުގަ އެކަލޭފާނު ވިދާޅުވަނީ އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލް ބާގާ މީހުންނަށްޓަކާ އެ 12 ބަޔަށް ބައިކުރެއްވި ކަނޑެއް. މޫސަގެ ވާހަކަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާސިންގާ ކަނޑުގެ އަޑީގަ މިލައްވާފަ ވަނީ އަނދިރިކަމެއް ނެތްތޯ؟ އެ އަސްލު އަނދިރިކަމަކީ އިރުގެ އަލި އެ ހިސާބަށް ނުފޯރާ ފަށަލައެކޭ. އެތަނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމް އަސާކޮޅުން ޖެއްސެވި ދުވަހު އެ ހިސާބަށް އެ އަލި ފޯރި ވާހަކަ ދެއްތޯ؟ މިއަށް އިތުރު ވާހަކައެއް އިބްރާހީމް. އާދެ، އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުޢުޖިޒާތެއްގެ ވާހަކަ. އެއީ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރުފުޅަކާ ގުޅިގެން އެކަލޭގެފާނު ކުރެއްވި ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. އެއީ މޫސާގެފާނު ވިދާޅުވަނީ، މި ވަރަށް ޔަޤީންކަމާ އެކީގަ، ނުވަތަ މި ސާބިތުކަމާ އެކީގަ، މި އަރިހުގަ ތިއްބެވި ބޭކަލުންނަށް އެ ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެން ރައްކާތެރި ކޮށްދެއްވާނެ، ތިމަންމެންނަށް ސަލާމަތްވާނެ މަގެއް ދައްކަވާދެއްވާނެ، ތިމަންމެން މި ވަނީ އެކަލާނގެ ރިޢާޔަތުގެ ދަށުގައޭ، އެކަލާނގެ ރިޢާޔަތް މި ވަނީ ތިމަންމެންނަށް ކުރިމަތިވެފައޭ. އެހެންވީމަ، އެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އައިކަމަށް މި ވަނީ ސޫރަތު ޝުޢަރާގެ 63 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم. މި އާޔަތުގެ މާނަޔަކީ، ދެން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ވަޙީ ކުރެއްވީމޭ، ކަލޭގެފާނުގެ އަސާކޮޅުން ކަނޑުގަ ޖައްސަވާށޭ. ދެން މޫސާގެފާނު އެކަލޭގެފާނުގެ އަސާކޮޅުން ޖެއްސެވުމުން 12 ބަޔަށް އެ ކަނޑު އިރައިގެން ހިނގައްޖެ ނުވަތަ ބެހިގެން ހިނގައްޖެ. އެއިން ކޮންމެ ބައެއް ބޮޑު ފަރުބަދައެއް ފަދައިން. މާނަޔަކީ ހަމަ ކުއްލިއަކަށް ފަރުބަދައެއް ގޮތަށް މި ދިޔައިރުގަ މި ވާހަކަ ފެނުގައި ހުންނަވާ ބައެއް ނެތިގެން ގަނޑުކަމެއް އައުމަށް މިތާ މި ފަރުބަދައެއް ގޮތަށް މި ތަފްސީރު ޢިލްމުވެރިން މި މާނަ ކުރެއްވުމުގަ މި މިސާލު ޖައްސަވާ ދައްކަވާ ދެއްވާ މި އޮންނަނީ. ދެން މޫސާ ޢަލައިހިއްސަލާމަށް އެކަލޭގެފާނުގެ އަޞްޙާބުން އެ 12 މަގުގެ ތެރެއިން ދަތުރު މި ކުރައްވަން ފެއްޓެވި. މި އެހިސާބުން ފެށިގެން މި ކަނޑު ހިކިގެން ދިޔަ ގޮތަކަށް މިއޮތީ ހިކިފަ ރީއްޗަށް. އެބޭކަލުން ދަތުރު ކުރައްވަމުން ދިޔައީ ވަރަށް އުފަލުގަ ވަރަށް އަވަސްކޮށް. ކުރިންވެސް އަޅުގަނޑު މިސްރުން އެބޭކަލުން ނުކުންނެވިއިރުގެ މި ދަތުރުފުޅުގެ ވާހަކަ ހުރިގޮތްވެސް ހަމަ އަވަސްކޮށް ކަމަށް. އެއީ ފަހަތުން އެ އަންނަ މީހުންގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ ބޭނުންވާ ކަމެއް. ދެން އެބައިމީހުންނަށް ފެނުނު މި ބޮޑު މުޢުޖިޒާއަށް ފަހުގަ، މި ބައެއް މީހުންގެ ސިކުނޑި އެކަމުން ހައިރާންވެގެން ދިޔަ ކަމަށް ވަނީ. އަދި އެ ހައިރާންކަމުން ފުރިގެން ދާ ކަހަލަ މި ވާހަކައަކީ އަޖައިބުވެ އަންތަރީސްވެގެން ދާ ކަހަލަ ކަމެއް ގޮތުގަ އެ މީހުންނަށް އެ މުޢުޖިޒާ ފާހަގަކުރެވުނީ. ހަގީގަތުގަވެސް މުޢުޖިޒާއަކީ އަޅުގަނޑުމެން އާންމުންގެ މި ހިތަށް އެކަހަލަ އިޙްސާސްތަކެއް ވަންނާނެ އެއްޗެއް. އެ މޫސާ ޢަލައިހިއްސަލާމްގެ އަރިހުގައިވާ އެންމެ ފަހު މީހާ މި މަގަށް ވަދެ ހިނގައިގަތުމުން ނުވަތަ މި މަގަށް ވަދެގެން ގޮސް އެއްކޮޅުން އަނެއްކޮޅުން އެއްގަމާ ހިސާބަށް ނުކުތުމުން، ފިރުޢައުނުގެ ލަޝްކަރުގެ ކުރީކޮޅު މިއޮތީ ކަނޑުގެ ތެރެއަށް ވަދެވިފަ. ދެން މި ކަނޑުގެ ތެރެއަށް ވަނުމާ ބެހޭ ގޮތުން ވެސް ބައެއް ޢިލްމުވެރިންގެ ވާހަކަތައް އެބަ ހުރޭ. މި ފިރުޢައުނު އަރައިގެން އިނީ ކޮންކަހަލަ އަހެއްކަމަށްތޯ މި ސުވާލު ކުރެވުނީމަ ބައެއް ޢިލްމުވެރިންގެ މި ބަސްފުޅުތަކުގަ އެބޭކަލުންގެ ލިޔުއްވުންތަކުގަ ފާހަގަކޮށްފަ ހުރީ، ފިރުޢައުނު ފިރިހެން އަހަކަށް އަރާ އިންކަމަށް، ޖިބްރީލްގެފާނު އަރާވަޑައިގެން އިންނެވީ އަންހެން އަހަކަށް. ފިރުޢައުނުގެ މި އަހަށް އަންހެން އަހެއްގެ ވަސް ދުވައިގެން އޭގެ ފަހަތުން ދުއްވައިގަތީ އެ އަވަހަށް. އެހެންވުމުގެ ސަބަބުންނޭ މި އަވަހަށް ގޮސް އެ މި ކަނޑުގެ މަގަށް މި އެ އަސް އެރޭގޮތްވީ. އެހެންވެ ފަހަތުން އައި މީހުން ވެސް އެއްކަލަ ދަތުރު އަވަސްކޮށް އަވަހަށް މި ފިރުޢައުނުގެ ފަހަތުގަ ހުރަސްކުރަން ބޭނުންވިއޭ ކަނޑު. މި ހަމަ އެގޮތަށް މީކާއީލްގެފާނު މި މީހުންގެ ފަހަތުގަ އިންކަމަށް މި އަހެއްގަ ހަމަ އެގޮތަށް. އޭގެ މާނައަކީ އެމީހުން ވަނީ ދެފަރާތުން ވެސް މި ބައްދާލައިފައޭ. އެހެންވެ މި ޤައުމުގެ މީހުންގެ ފަހަތުން އިންނަވައި ވިދާޅުވަނީ ކަލޭމެންގެ އެކުވެރިންނާ އަވަހަށް ގުޅޭށޭ، އަވަހަށް ގުޅޭށޭ، އަވަހަށް ދަތުރު ކުރާށޭ އެ ބުނާ ކަހަލަ ގޮތަކަށް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ހުރިކަމަށް. އޭރުވެސް މި ހާމާނު އެކަމާ ދެކޮޅު ހަދަމުން ދިޔަކަމަށް ވޭ، މި ދަތުރު މިގޮތަށް ކުރަމުން ދިޔުމަށް ދެކޮޅު ހަދަމުން ދިޔަކަމަށް ވޭ. މި ވާހަކަތައް މި ޤިޞަޞުލް އަންބިޔާ އަލް މުސައްމާ ބި ޢަރާއިސިލް މަޖްލިސްގެ 215 ވަނަ ޞަފްޙާގަ މި އަދި މިއަށްވުރެސް އިތުރަށް ތަފްޞީލުކޮށް އެބަހުރި. ދެން އަޅުގަނޑު އެ ހުރިހާ ތަފްޞީލުގެ ތެރެއަށް ނުވަދެ މި ވާހަކަތަކަށް މިދިޔައީ. ދެން ކޮންމެ ގޮތެއްގަ ވިޔަސް ފިރުޢައުނުގެ ލަޝްކަރުގެ ކުރީކޮޅު މި ކަނޑުގެ ތެރެއަށް ވަދެ އަދި ފަހަތުން ދިޔަ މީހުން ވެސް އައިސް ކަނޑުގެ ތެރެއަށް ވަނުމާ އެކީގަ، ދެން އެ މީހުންނާ މެދުގަ މި ޙުކުމް ހަގީގަތުގަ އައީ. އެ ވާހަކަތަކަށް އަލިއަޅުވާލާ ނުވަތަ އެ ވާހަކަތަކަށް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް މި ސިފަ ކުރައްވާ ކީރިތި ޤުރުއާނުގަ މި ވަރަށް ޞަރީޙު ބަސްފުޅުން ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وأزلفنا ثم الآخرين." ތިމަން ރަސްކަލާނގެ އަނެއްބައި މީހުން، ޔަޢުނީ ފިރުޢައުނާ އޭނާގެ ޤައުމުގެ މީހުން އެތަނަށް ކައިރި ކުރެއްވީމޭ. މި އަންނަނީ ކަނޑުގެ މަގަށް ކައިރި ކުރެއްވުން. "وأنجينا موسى ومن معه أجمعين." އަދި މޫސާގެފާނާ އެކަލޭގެފާނުގެ އަރިހުގައިވާ އެންމެން ޣަރަޤުވުމުން ސަލާމަތްކުރެއްވީމު. އެއީ މޫސާ ޢަލައިހިއްސަލާމް އެއްކަލަ މި ޔަޤީންކަމާ ސާބިތުކަމާއެކީގަ މި ވިދާޅުވަމުން ދިޔަ ބަސްފުޅުގެ ޔަޤީންކަން ހަމަ ފުރިހަމަވެގެން އެ ދިޔައީ. ثم أغرقنا الآخرين. ދެން އަނެއްބައި މީހުން ޣަރަޤު ކުރެއްވީމޭ. އެހެންވީމަ، މީ ސޫރަތު ޝުޢަރާގެ 64، 65 އަދި 66 މި އާޔަތްތަކުގަ މި ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. ތިހިސާބަށް ދިޔުމުން އަޅުގަނޑު އިބްރާހީމް، އަޅުގަނޑު ހިތުގަ ސުވާލެއް އުފެދިއްޖެ އިނގޭތޯ. އެއީ ދެންމެ މޫސާ އަންވަރު ވިދާޅުވި ރިވާޔަތަކުން އަޅުގަނޑަށް ހީވެގެން މި ދިޔައީ އަސްލު ކަނޑު ދެފަރާތަށް ބެހި އޭގެ އަޑި ފެންނިހެން. އިބްރާހީމްގެ ވާހަކައިން އަޅުގަނޑަށް އަޑުއިވިގެން މި ދިޔައީ އެ ކަނޑު ހިކިގެން ނުވަތަ ކަނޑު މި ފެންގަނޑު ހަރުވެގެން ދިޔަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ސިފަވެގެން މި ދިޔައީ. މީގަ ކޮބައިތޯ އޭގެ ހަގީގަތަކީ މީ؟ އެހެންވެ މި އަސްލުގަ މި ޢަބްދުލްޢަޒީޒް އަޅުގަނޑުމެންނަށް މި ޢިލްމުވެރިންގެ ވާހަކައިން މި ދެ ގޮތަށްވެސް އައިސް އެބަ ހުރޭ. އެއީ ކަނޑުގެ އަޑިއާ ހަމަ ފެނިގެން ދާ ގޮތަށް ހިކިގެން ދިޔަ ދިޔުން ކަމަށް. އެހެންވީމަ، މި 12 މަގު ހެދިގެން ދިޔައިރުގަ އެއްމަގާ އަނެއްމަގާ ދޭތެރޭގަ ފަހަރެއްގަ ހަމަ މި ބައިތައް ފެނުގެ ބައިތައް މި ގަނޑު ފަރުބަދައި ގޮތުގަ ހުރި ހުރުމެއްކަމަށްވެސް މި ޢިލްމުވެރިންގެ މި ބަސްތަކުން އަޅުގަނޑުމެންނަށް މި ދޭހަވެގެން ދަނީ. އަޅުގަނޑުމެންނަށް މި ފެންނަ ގޮތުގަ މި ހުރިހާ ގޮތަކަށް ކީރިތި ޤުރުއާނުގަވެސް އަދި މި ވާހަކަތައް ހަމަ ސިފަވެގެން އައިސްފަ އެބަހުރި. އެހެންވީމަ ދެގޮތަށްވެސް އަޅުގަނޑުމެންނަށް އެ ރިވާޔަތްތައް އެހެން އައިސް އެބަހުރި. ދެއްތޯ؟ އަލްއުސްތާޛު މޫސާ ނިޒާރު. އާދެ، މި އަޅުގަނޑުމެން މިހާރު މޫސާގެފާނުގެ ވާހަކައިން މި ދަންނަވަމުން ގެންދާ ވާހަކައިގެ ބޮޑަށް އަލިއަޅުވާލަން މި ދެވެނީ ޝުޢަރާ ސޫރަތުގެ ހިމެނޭ ބައިތަކަށް. އަޅުގަނޑުވެސް ކުރިން އެ ސޫރަތުގެ މި 52 ވަނަ އާޔަތުން ފެށިގެން އައިސް ހިމެނިފައިވާ ބައިތަކުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާފަ. އެއަށްފަހުގަ ދެން މި ވާހަކަ ކުރިއަށް ގޮސް އަޅުގަނޑުމެންނަށް މިހާރު މި ފެނިގެން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް އީމާންވި އަޅުތަކުން ސަލާމަތް ކުރައްވާ އެކަން މި އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް ގޮތުގަ ލައްވާ ލެއްވި ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، މާދަމާރޭ ޕްރޮގްރާމްގަ ފިރުޢައުނު ކަނޑުގަ ޣަރަޤުވެ ހަލާކުވެގެން ދިޔަ ގޮތުގެ ވާހަކަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން، މިރޭގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާނަން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ ޚާލިދު އިބްރާހީމް، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.